హాయ్ ఫ్రెండ్స్ ఈరోజు ట్యాబ్ మోటార్ అయితే ఫిట్ చేస్తున్నామండి. ఇక్కడ చూడండి, ఇది వచ్చేసి మోటార్లోకి ఇన్లెట్. ట్యాబ్ వాటర్ మోటార్లోకి లాక్కుంటుంది అన్నమాట. ఇప్పుడు సెట్టింగ్ చేసే పైప్ అయితే అలాగే మోటార్ వచ్చేసి 1/4 HP అండి. ఇది చిన్న మోటారు, అదే చాలా అన్నారు వీళ్ళు. ఇవన్నీ నుంచి CPVC పైప్స్ అయితే యూస్ చేస్తారండి ఇక్కడ. ఇది మోటార్లోకి రాకుండా ఇన్లెట్ అనమాట. మోటార్లోకి అవుట్లెట్ దబ్బేది వచ్చేసి ఇంకా ఈ పక్కన ఉంది అదే. ఫ్రెండ్స్ ఇప్పుడు సెట్ చేసే పైప్ అయితే మోటార్ నుంచి అవుట్లెట్ అండి. ఇది ట్యాంక్లోకి వెళ్తుంది అనమాట ఈ వాటర్. యూనియన్లు అయితే యూస్ చేయలేదు ఇక్కడ. యూనియన్లు వాళ్ళు వద్దన్నారు, అందుకని యూనియన్లు అయితే యూస్ చేయలేదు. మేమే చెప్పాం వాళ్ళకి, వాళ్ళే వద్దన్నారు. యూనియన్లు వాటర్ లీక్ అవుతాయి అనేసి వద్దన్నారు. ఫ్రెండ్స్ మోటార్ అయితే ఫిట్టింగ్ అయిపోయింది. ఇంకా వైర్ కనెక్షన్ ఇస్తే అది కంప్లీట్ అవుతుంది అనమాట. చూడండి ఫ్రెండ్స్, ఇదైతే మోటార్ నుంచి అవుట్లెట్ ట్యాంక్లోకి వెళ్తాయి. ఇది వచ్చేసి ట్యాప్ వాటర్ మోటార్లోకి లాక్కొని ఇది పైకి వదులుతుంది అనమాట, దబ్బుతుంది. ఓకే ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్లయితే మరిన్ని ఇలాంటి ప్లంబింగ్ అండ్ ఎలక్ట్రికల్ వీడియోస్ కోసం ప్లీజ్ నా యూట్యూబ్ ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి.